میرے بابازانِ صاحبِ غوث الاعظم، امیر الزمان، اسمِ اعظم، غوث الاعظم، اسمِ اعظم امیر، আরে তৌহিদের তলোয়ার আমির, আরে তৌহিদের তলোয়ার, সাহেবে সুলতান, হাবিবে রহমান, মেরে বাবাজান, সাহেবে সুলতান। আলহামদুলিল্লাহ। এগুন নাম লই দে ন, সাঁস লই দে। নাম লই দে ন, সাঁস লই দে। অলি আল্লার নাম যেত্তে লইবেন, অটোমেটিক অনর মরা কলব জিয়াত অই যাইবো গই। বড় গরি হঅ না। আর এক্কানা বড় গরি হঅ। আর এক্কিনি সাঁস হযরত কেবলাত্তুন লই। স্কুল খুলেছে ভান্ডারি, স্কুল খুলেছে ভান্ডারি, স্কুল খুলেছে। আমার গৌসুল আজম মাইজভান্ডারি স্কুল খুলেছে, আমার গৌসুল আজম। ইবা বেলায়তর স্কুল। এডে খাতা পান্না ন লাগে, কলবে কলবে, সিনায় সিনায় গলাই দে দে। ইয়াল্লাই জোর গরি ফরো, প্রকাশ যদি ফাইতে মনে হঅ। স্কুল খুলেছে ভান্ডারি, স্কুল খুলেছে, বলো, স্কুল খুলেছে আমার গৌসুল আজম, সে আমার গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। গৌসুল আজম স্কুল খুলেছে, বলো গৌসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া। সিনায় সিনায় লেখা পড়া শিক্ষা দিতাছে। আরে সিনায় সিনায় লেখা পড়া শিক্ষা দিতাছে। মাস্টারি মহিনা ছাড়া এলমে লাদুনি পড়া। মাস্টার মহিনা ছাড়া এলমে লাদুনি পড়া। কাগজ কলম দোয়াত কালির কি দরকার আছে? আরে কাগজ কলম দোয়াত কালির কি দরকার আছে? বলো গৌসুল আজম স্কুল খুলেছে, বলো গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। গৌসুল আজম। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। কালু বলে বলে এলে এখন কেন পাশুরিলে, জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আরে জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আমার গৌসুল আজম স্কুল খুলেছে, হে বলো গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর, চলো রে মন তোরা যাই, বিলম্ব আজম বেরার সময় নাই, গৌসুল আজম। সে বলো গৌসুল আজম মাইজভান্ডারী। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। খেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার। খেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার। তামাম দুনিয়া হবে নজরের কাছে। বলো, তামাম দুনিয়া হবে নজরের কাছে। গৌসুল আজম মাইজভান্ডারী। সে বলো গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই, গৌসুল আজম। আলহামদুলিল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ আঁরারে কবুল গরক। আমিন। ভালা লাগের না? এগুন বেয়াগ্গুন ফোকাস লইদ্দে, লাইন লইদ্দে। অলি আল্লাহর লাইন যেত্তে বাজি যাইবো গই, তকদির ইয়ান ফরিবর্তন অই যাইবো গই। نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ السلام۔ তকদির ফরিবর্তন অইবার লাই অলি আল্লাহ অলরে ভালোবাসা ফরিবো। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাই, যার কলবত 5 লক্ষ হাদিস মুখস্থ আছিল, 84,000-এর ঊর্ধ্বে মাসালা উনি দুনিয়াবাসীকে দিয়েছেন। উনি বলতেছেন, যদি মানুষের তকদির পরিবর্তন করতে চাও, তোমরা অলি আল্লাহর দরবারে ধুলা বালু নাও। বড় করে বলেন। তকদির পরিবর্তন করতে চাইলে অলি আল্লাহর দরবারে যাও, সেখান থেকে ধুলা বালু নিয়ে নিজের জীবনকে পরিবর্তন করো। সুবহানাল্লাহ। ইয়া হদু হদু মাজারত ন যাইয়ো। মাজারত কি ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি কি হম বুইজ্জে দে না? যিবার কলবত 5 লক্ষ হাদিস মুখস্থ আছিল সনদ সহ। ইতে চৌদ্দ গুষ্টি এক হাদিস এগুন চোগে দেইক্কে না? বেদাত হই ফেলাই দে। ইমাম শাফি রহমতুল্লাহ আলাই, যিবা 1000 বার আল্লাহরে বলে স্বপ্নত দেইক্কিল, আল্লাহর নূররে স্বপ্নত দেইক্কিল। ইবা হদ্দে, আঁই হনো মসলার মইধ্যে বাজি গেলে গই, ইক্কে ইক্কে ন চাইতাম, ডাইরেক্ট ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির মাজারত যাইতাম গই। যাইয়েরে উজু কালাম বানাই দুই রাকাত নফল নামাজ ফড়ি, তারপরে জিয়ারত গরি আঁর মনর হতা সবগুলো আমি ইমাম আজমকে বলতাম, ইমাম আজম মাজার থেকে আমাকে উত্তর দিতেন। ফোয়াগুনর আওয়াজ বন্ধ করো। আচ্ছা, যে যিন্দি আছে ইন্দি থক। আঁই এইল্লা ডাইক্কি দে ফিছে গিয়ে দিলে বউত আছে। এইল্লা ন ডাকি। যে যেদ্দুরত আছে উনি লর। তইলে ইমাম শাফি রহমতুল্লাহ আলাইহি হদ্দে, মাযহাবর চাইরগুয়া মাযহাবর ইবা উগ্গুয়া ইমাম ন না? শাফি মাযহাব, হাম্বলি মাযহাব, হানাফি মাযহাব, আহমদ ইবনে হাম্বল, ঠিক না? ইমাম শাফি রহমতুল্লাহ আলাইহি হদ্দে, আঁই হনো মসলার মইধ্যে বাজি গেলে গই, ইক্কে ইক্কে ন চাইতাম। ডাইরেক্ট ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির মাজারত যাইতাম গই। হেডে যাইয়েরে উজু কালাম বানাই দুই রাকাত কি ফইত্তাম? নফল নামাজ ফড়ি, আঁর সমস্ত জিয়ারত গরি, আঁর সমস্ত মনর হতাগুন আঁই বেগ্গুন হারে হইতাম? ইমাম আজম আবু হানিফা রহমতুল্লাহর মাজারত আঁই ইবারে হইতাম। ইবার সমস্ত হতাগুন বেগ্গুন আঁরে উত্তর দিতো। সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। গাউসিয়া। গাউসুল আজম। মদিনা। জিন্দাবাদ। মিলাদুন্নবী। জিন্দাবাদ। মারহাবা। তইলে যুগে যুগের ইমাম অল বেয়াগ্গুন আল্লার অলির মাজারত গেইয়্যে। পৃথিবীর এমন এক্কান প্রান্ত নাই যেডে আল্লার অলি নাই, যেডে মাজার নাই। সাগরর বিচখানে ফইয্যন্ত, মইধ্যখানে ফইয্যন্ত আল্লার অলির মাজার ফাইবা। অয়নে? আঁরা দেখি দে সাগরর মইধ্যখানে বোম্বাই ফাল্লা হাজি আলী। এত ঝর তুয়ান চলের দে, ফানির ঢেউ বাইরগার দে, মাজার আছে না নাই? অথচ ফাত্তর দিয়াইন্যা, বলক দিয়াইন্যা জাগা ভাঁইয়েরে লইয়েরে যারগই, অথচ হাজি আলী তাই গেইয়ে গই। হাজি আলী রহমতুল্লাহ আলাই তাই গেইয়ে গই। বড় গরি হঅ। ইয়াল্লাই আল্লার বন্ধু অলরে মাঝে মাঝে দেইবা দে বাঘ অলে আইয়েরে জিয়ারত গরের। বাঘ অলে আইয়েরে আঁজা বডি মাজার ধরি বেড়াই লইয়ে দে। আঁরা দুই ঠেঙ্গে জানোয়ারে ন চিনিলেও চাইর ঠেঙ্গে ফশু আল্লার অলিরে চিন্নে। কিরে বা, ঠিক নে? হ্যাঁ। ইয়াল্লা অলি আল্লাহ লো ভালোবাসিলে কিয়ামতর দিন ইবার লো, কিয়ামতর দিন অলি আল্লাহ অলরে এখতিয়ার দিবো। অলি আল্লাহ অলরে আল্লাহ এখতিয়ার দিবো দে, তুঁয়ারা যারে যারে ভালোবাইস্যো, তারারে তারারে লইয়েরে বেহেস্তত যঅ গই। অলি আল্লাহ অলরে এখতিয়ার দিবো কিয়ামতর দিন, এক এক ফর্বয় ফর্বয়। ইয়াল্লাই আঁরা বউত জনে এক্কান আল্লার অলিরে বাজান হই ন ডাই নে? বাবা মহসিন উলিয়া, বাবা শাহজালাল, শাহ ফরান ন ডাই নে? হত হতর মহতম হদুয়া ফঅরি বাইন্দে দে, কুরগা ফান এক কুরগা অইবো। কুরগা বাইন্দে দে দাঁড়ি টাড়ি সাজাইন্যে, এতর ফেট, মহতম। আঁতুরি বার গইল্যে দুলাই অইবো। মহতমে হঅদ্দে, বাজান কা ডাইক্কোস? বাফ ডাহন ইয়ান শিরিক ন অইয়ে না, ইয়ান বেদাত ন অইয়ে না, বাবাজান কা ডাইক্কোস? তো তুই হতান হইয়্যস দে বড় সুন্দর লাইগ্যে। বাফ ডাক্কি দে ইয়ান বেদাত অইয়ে। তুই অটো রিক্সাওয়ালারে হদ্দুর যাই হঅদ্দে, ও বা অটো রিক্সা, ও বাবা থামো, কে ইবা তার মার জামাই নে? আঁরা উগ্গা আল্লার বন্ধুরে বাফ ডাক্কি দে তোত্তে খারাপ লাগিল। তুই অটো রিক্সাওয়ালারে হঅদ্দে, বাবা একটু থামো। আলু বিয়ারিরে হঅদ্দে, বাবা 1 কেজি আলু দও। মাছ বিয়ারিরে বড়াই ধরি হঅদ্দে, বাবা এইটা দও। তুই ইবা কি তার মার জামাই নে? না। আঁরা ডাইলাম দে শিরিক অই গেল গই, তে ডাইল দে কি অইল তুইও হঅ। এই যাইছো কি? বড় দুঃখের বিষয়। মা বাফরে এক্কানা ফোয়াছায়ে কদমবুসি গরি ঈদে ফরবে মাদ্রাসাত্তুন গেলে এক্কানা মা বাফরে কদমবুসি গরি সালাম গরে দে এরি। গরে না? উন সুন্নি অলত্তে আদত আছে। সুন্নি অলত্তে আদত ইয়ান, আদত ইয়ান। এক্কানা কদমবুসি গরি সালাম গরে দে। ওস্তাদরে, মা বাফরে, বুজুর্গ অলরে, আল্লার অলি অলরে। গরে না? ইতারা কি হঅর? শিরিক। হদে কিয়া? হদে উইত অইয়ে দে। উইত অইয়ে দে কি অইয়ে? শিরিক অইয়ে। শিরিক অইয়ে। অনরার ফটিয়ার জবিনত জালা লইক্কে দে ইতে উইত লইক্কে না চিত লইক্কে? তো উইত লুকিলে শিরিকের বাত এগন হার কেনে? ইয়ান অইলদে আঁরার বিষয়। এই হঅন নি। তইলে ভাই অল, মুরব্বি অল, যে জিনিস্যুন অনরা নিজেরা গরো, ইয়ান যুদি আঁরারে শিরিক কঅ, তইলে বড় আজাব। মুর্শিদপুর এক্কান দরবার শরীফ, অনরা মোবাইলত দেইক্কন। হডে? মুর্শিদপুর। আগুন ঘুমত থাক্কি হইত ফাইত্তাম ন। হনপুর হইলাম দে? মুর্শিদপুর দরবার এক্কানত মাদ্রাসা আছে, মসজিদ আছে, মাজার নাই, ইবা আইজো জিয়াতা আছে। হ্যাঁ? মুর্শিদপুর হইদ্দি, শরীয়তপুর হইলাম দে ন। আল্লায় বুঝিবার তৌফিক দোক, আমিন হঅ না। মুর্শিদপুর দরবার ইয়ানত যাইয়েরে গরু লই আইস্যে, ছঅল লই আইস্যে, মইষ লই আইস্যে, টইন্নুন ফইয্যন্ত, আচ্ছা, হঅন নি? লই আইস্যে। জায়েজ অইয়ে না? হঅ না, জায়েজ অইয়ে না? মাজার ইয়ান গম ন লাইলে ভাঁই দিয়ে শেষ অইয়ে। এডে হনো মাজার টাজার নাই। গরু লই আইস্যে, ছঅল লই আইস্যে, দুব্বা লই আইস্যে, ভেড়া লই আইস্যে। টানিয়েরে এগুন, ছঅল গরু এগুন, ন জবে গরি খাইয়ে, নইলে বেচিয়েরে খাইয়ে। হঅ না? খাইয়েরে ফোয়াছা যুদি জনম দিয়ে দে শুদ্ধ অইয়ে না অশুদ্ধ অইয়ে? তে আঁই হইলাম দে না তোঁয়ারা হইলা দে? তোঁয়ারা হইয়্যো দে। মাজারওয়ালার হনো দোষ নাই। এ দেশত ইসলাম দেখাইয়ে দে আল্লার অলি অলে। হনো গাট্টি অলে এ দেশত ইসলাম ন দেখায়। শাহজালাল, শাহপরান, 360 অলি, খাজা গরিবে নওয়াজ, 90 লক্ষ মানুষ মুসলমান গরিয়েরে এ দেশত কি দেখাইয়ে দে? ইসলাম দেখাইয়ে দে। বড় গরি হঅ সুবহানাল্লাহ। দরুদ শরীফ ফরন, সালাতুন ইয়া। আর এক্কানা বড় গরি গরি ফরো। সালাতুন ইয়া زندگی ایک راہ اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। زندگی ایک راہ اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। ایسی ہو جائے گی تیری حالت، کام آ گئی دولت و نہ طاقت۔ ایسی ہو جائے گی تیری حالت، کام آ گئی دولت و نہ طاقت۔ چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ সালাতুন ইয়া। زندگی ایک راہ اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। আল্লায় আঁরারে কবুল গরক। তইলে অলি আল্লার সম্পর্ক রাকিবেন, রসুল পাকরে মহব্বত গরিবেন, ফাঁচ অক্ত বড় গরি হঅ না। নামাজ পড়িবেন। না শুক্রবার দিন? না। নামাজ ছাড়া কেউ বেহেস্তর আশা গরন? ইতে ফরীক্ষা ন দি ফাসর আশা গরন। এইসে হঅন নি? নামাজ ছাড়া বেহেস্তর আশা গরন মানি ফরীক্ষা ন দি ফাসর আশা গরন। অবইশ্য নামাজ ফরা ফরিবো। নামাজ যে ব্যক্তি ছাড়ি দিয়ন, বুঝিবা দে জাহান্নাম রিজার্ভ অই গেইয়ে গই। এডে তোঁয়াত্তে এনে লস গরি হস গরি বুঝা ফইত্তো ন। এইল্যা লাখো কুটি মিলিয়া দে তোঁয়ারে হাম দিতো ন। তুঁই নামাজ কালাম ছাড়িয়েরে যদি হাম এগুন গর, তোঁয়ারে কিন্তু বেহেস্ত ফাইতে হষ্ট অইবো। الصلاة عماد الدين، الصلاة مفتاح الجنة، الصلاة معراج المؤمنين। নামাজ ইবা লাইবো ভাই। কেউ যদি অবহেলা গরি নামাজ ফইত্তাম ন, আঁর বাজানরে ধর গিয়ে আঁরে ফার গরাইবো। বাজানে ফার গরাইবো তো না, বাজানে তোর কাঁদর দিতে ফার অই যাইবো। তোরে এডে গলাই দি, ইবা এই যাইবো গই। তুই এল্লাই ফাঁচ অক্ত নামাজ লাগিবো না? বড় গরি হঅ। জাগার দাম বাড়ি গেইয়ে গই। তে জাগার দাম যেত্তে বাড়ি গেইয়ে গই, জাগার ঠেলাঠেলিও। এই যে হঅন নি? জাগার দাম বাড়ি গেইয়ে যেত্তে, জাগা ঠেলাঠেলিও। কিয়াত্তুন যদি হলে বেহলে 4 আঙ্গুল জাগা ঠেলিয়েরে লই ফেলাইয়ো। এসব হঅন নি? হ আঙ্গুল হইলাম দে? আঁর রসুলে হঅদ্দে মরন নি চাই লই দে। গোডা জাগা উরুত্তুন ধরি ফাতাল ফইজ্জন্ত হিসাব গরি গোডা জাগা ফিডর উদ্দি তুলি দিবো দে, আর ঠেলিবি নি হঅ। এহন তুঁই মরিবার দের জাঁগার ভাগ লইন্যা ওয়ারিশ ফা গেইয়ে। কিন্তু ফিডর ভাগ লইন্যা একজন ফা গেইয়ে না? তো ঠেলনর তো হনো প্রয়োজন ন আছিল। যে ব্যক্তি এ হক অল হাই ফেলাইবেন, কিন্তু এগুন আল্লাহর হাছে বেগ্গুন জোয়াব দিয়া ফরিবো। বাঁচিবার হনো সুযোগ নাই। কবরত কি হিসাব দিতো, দুনিয়াত হিসাব দিতে কিয়ামত চলের। শেষ পর্যায়ে হাই ফেলাইয়ে দে, বেশ হাইয়ে দে, উলি দিয়া ফরে, উলি দেদ্দেও শান্তি ফান না? আচ্ছা, হন নি? শান্তি নাই। হক ইয়ান এত জিনিস। হঅ না। ওয়ারিশ ঠগানো ব্যক্তি, মানুষরে ঠগাইন্যা ব্যক্তি, বেহেস্তত যাইবো না? আচ্ছা, বড় গরি হঅ না। ন যাইবো। ইয়াল্লাই ঠগাঠগি বন্ধ গরি দঅ। চিটিংবাজি ফেলাই দঅ। আসলর মইধ্যে আইযো। আসলর মইধ্যে যেত্তে আই যাইবেন গই, তোলায় তোলায় দাম বাড়ি যাইবো গই। এ সামনে কোরবান আইয়ের দে না? বউত জনে হদ্দে আঁত্তে টিঁয়া নাই, আঁই কিস্তির উদ্দি টিঁয়া লইয়েরে কোরবানি গরির দে। হত হাজার গো সব ভাই। কিস্তি ইবে সুদ ন? আচ্ছা, হন নি? আঁর রসুলে হদ্দে হালাল প্রাণী যুদি ছোড উগ্গা ছাগল অয়, ইবা যুদি কি অয়? হালাল অয়। ইবা জবে গরনর উয়ার উয়ার রক্ত মেডিত ফরিবার আগে কোরবানিওয়ালার জীবনর গুনাহ মাফ অই গেইয়ে গই। বড় গরি হঅ না। রক্ত মেডিত ফরিবার আগদি কোরবানিওয়ালার গুনাহ কি? তই কি তোঁয়াত্তে আতি ফান, গরু আনন ফইত্তো ন, আতি ফান, মইষ আনা ফইত্তো ন। হালাল জিনিস তোঁয়াত্তে গোডা দেশরে দেহা ফইত্তো ন। হালাল জিনিস এগুন তোঁয়াত্তে ক্লিয়ার গরা ফরিবো দে। বউত গরিব গুইন্যল কোরবানির দিন ফারায় ফারায় ঘুরেদ্দে, গোস্ত মিলাইতে কিয়ামত অই যার গই। কারণ ইয়াত্তুন অইতে ফিরিজ এগুন দুই ধাইয়েরে রেডি গরি রাকেদ্দে। ইতে গরু ইবা গলাইয়েরে নমাজ ফরিয়েরে, ঈদুল আজহার নমাজ ফরি গলইয়েরে গেইডত তালা মারি গেইয়ে দে, ফইর ফইয্যন্ত যেন এডে হাফ অইয়েরে চাই ন ফারে মতো। বউঅরে অর্ডার দি রাইক্যে দে, ফিরিজ যা আছে বেগ্গুন দুই ধাইয়েরে কি গর? ক্লিয়ার গরি ফেলা। যা দুই ডেকচি রাঁধা ফরে এগুনরে আলাদা ভাঁজ গর, আর কেঁচাগুনরে আলাদা ফাইল গর। এইসব। হনো ভুল অর না হনো? উন দেইবেন না, আইয়ের তো দিন, আইয়ের ইয়ার আগে হই ফেলাই দেরি। তইলে ভাই অল, মুরব্বি অল, ইতে হদ্দে 1000 টিঁয়ার দর গরুর গোস্তর কেজি বেচের। আঁরে হনে কই মাইনষরে দি ফেলাইবার লাই? শেষ পর্যায়ে সমস্ত গোস্ত বেগ্গুন গলাই ফেলার দে হডে? ফিরিজত। কোরবানি অইবো ফান লান না? অইছে হন নি? বড়ই আফসোসের বিষয়। এই জিনিসুন অনরা মাইক যেদ্দুর আওয়াজ যার, মিডিয়ার মাধ্যমে যেদ্দুর অনরা উইনতে লাইগ্গন, একজনর কোরবানিও আল্লার দরবারত কি অইতো ন? কবুল অইতো ন। বেগ্গুন প্রতারণা, বেগ্গুন চিটিংবাজি। আতি ফান গরু আনি, আতি ফান মইষ আনি, মানুষর নসিবে ন ধরে, গরিব গুইন্যার নসিবে ন ধরে, আওলাদ ফর্যন্তর নসিবে ন ধরে, বেগ্গুন ফিরিজত গলাইয়েরে, বেগ্গুন যে ফাইল গরি ফেলালি, কোরবানি কবুল অইবো না? এক্কান বড় গরি হন, অইবো না? ন অইবো। তোঁয়াত্তে কিস্তির টিঁয়া লইয়েরে, হুজুর টিঁয়া ন লইলে, কোরবানি ন গইল্লে মাইনষে কি হইবো? এইসব। এইল্লা হতা ন হন না? কোরবানি ন গইল্লে মাইনষে কি হইবো? ও ফুতের ফুত। এত অক্ত ফরজ নামাজ গেইয়ে গই দে, খোদায় কি হইবো কবরত গেলে? ইন্না বাতশা রাব্বিকা, ফিডা কারে হঅ, নাব্বি ইবাদি আন্নি আনাল গফুরুর রহিম। আল্লাহ হদ্দে আঁই যেইল্লা দয়ার সাগর, আবার ওয়া আন্না আযাবি হুয়াল আযাবুল আলিম, এইল্লা আবার ফিডার সাগর। গোডা গরু যে গলাই ফেলালি ফিরিজর মইধ্যে, হাডি ছিঁড়িয়েরে। এত্তে তো ফারাইল্যা 10-20 জন যাইয়েরে গরু হাইট্টো। ঠিক নে? ইয়ান বুদ্ধি শিক্কে দে ফইসাওয়ালা অলে ভাই, কসাই দুয়া আনি টিঁয়া 5000 দি গোডা গরু গলাই ফেলাই দে ভাই। ঠেং ঠুং উদ্দো দুনাইয়েরে এক্কেবারে ক্লিয়ার। আর কিয়রে দিয়া ন ফরে মতো। ইয়া তো যে ধইরগে, ভাইয়ে ধইরগে, যে তিতের এক্কান দি ফেলা ফরিবো, লান এক্কান। কিছু হঅন নি? ইয়াল্লাই কিয়রে দিয়া ন ফরে ফইয্যন্ত, কসাই দুয়া আনিও ভাই। আরে বাপ রে বাপ। এক্কেবারে ফিরিজত কাম গরি দিয়ে। হনো মিছা হতা হইদ্দে ন, আঁই একজনর বাসাত দাওয়াতত গেই। গোস্তগুন হাইদ্দে, কোরবাইন্যে যেইল্লে লান্দে এইল্লে উগ্গা ঘ্রাণ বার অর। আঁই হইদ্দে ইতারার ঘরর গোস্ত হা, কোরবানর গোস্তর ডিক্যা মজা লার। ঠিক। ঘ্রাণ বার অর। কিরে ভাই, হইদ্দে গোস্তগুন হঁত্তে আর, হদুন কোরবাইন্যা ন না। আইচ্ছা। হদুন কটরা গরি গরি ফিরিজত কিরগি দে। লাই দি দে, মেহমান আইলে এক কটরা বার গরি গরম দিয়েরে, অনরারে ফাইল দিয়েরে, চুবাই ফেলাই দিয়েরে। কোরবান উগ্গা গেইয়ে গই, আর উগ্গা আইয়েরে ফোঁইচ্চে ভাই। আইজো গোস্ত আইজো আছে। এইল্লে বউত ভাইগ্যইত্যা মানুষ ফটিয়াত আছে না? অইছে হঅন নি? এভেলেবেল আছে। হতর মুসিবত। উগ্গা মানুষর কোরবানিও আল্লার দরবারত কি অইতো ন? বেগ্গুন দেইক্যে। বেগ্গুন হারামের ফইসা, চুরি ডাকাতির ফইসা, এত এত আতি ফান ফান গরু আইন্যে দে ন। বেগ্গুন মারটে টিঁয়া অল। মাইনষত্তুন চিটিংবাজি লই লই খাই ফেলাই দে। আঁরার এন্ডে বউত বউত মানুষ আঁরা চোগে দেইক্যি দে। ও মানে মানে মা ফেরেস্তা ঢুইক্যে, কোত্তা পাঞ্জাবি দেন, কেঁচা আল্লার অলি লাইম্যে ফানা ভাই। হাজার হাজার কুটি টিঁয়া লইয়েরে, আস্তে গরিয়েরে ফাতিয়া দি ফেলাই গেইয়ে গই ভাই। ছাড়িবো না? لا ينفع مال ولا بنون। হদে শিল্পপতির মাল এবং তার ফোয়াছা হনো কামত আইস্তো ন। কিয়া? ফোয়া ইবাও হারাম, টিঁয়া হারামের টিঁয়া দি জন্ম অইয়ে। সম্পদ এগুনো হারামের। ইয়াল্লাই কেয়ামতর দিন শিল্পপতির মাল দৌলতও হনো কামত আইস্তো ন, ফোয়াছাও হনো কামত ন আইবো। আল্লায় আঁরারে এগুন বুঝিবার তৌফিক দান গরক। ওবা মা জননী অল, মা বইন অল, মাইকের আবাজ আশা গরি বউত দূরে দূরে যার। অনরা বাসাত্তুন উনন, আজিয়াল্লাই টেলিভিশন বন্ধ গরো না। এক্কানা হজা অই যাইবো, নইলে ফজরে টানি ফেলাইবা দেরি। কারণ এগুন তো ফাইলত লাইক্যে দে, গত কাইল হিসাব গরি লাইক্যে তো হদ্দুর।